Guys, he sounds really good. And gotta say hello everybody and welcome guys to the new video and the new episode of I Use Palette. Actually, not the newest one because the newest is with Hyuko, the band, but this one is with Cho Jung-suk. I've seen him through some of the K-movies that I've seen, so I'm not like incredibly familiar with him outside of acting, but I've seen some works with him. So yeah, excited about this one. Let's continue out. But before we jump in, guys, don't forget to check out my Patreon where you can see all of my exclusive reaction videos. So that's reality, variety shows, for example, Hyori's Bed and Breakfast with IU, House on Wheels with her, Heroes, Infinite Challenge, then Persona, those little movies, her featuring on shows like Knowing Brothers, Running Man, and many others. Then, of course, her live stage reactions that I don't post here on YouTube, they only go to Patreon. Dance shows like Street Woman Fighter Bo Season, Street Man Fighter, and Street Dance Girls Fighter, K-movies, just like I mentioned, and K-drama reactions like My Mister, Hotel de Luna, It's Okay to Not Be Okay, Scarlet Heart, 81 Class, Goblin, Descendants of the Sun, The Glory, Sky Castle, Vincenzo, and many more. So if you'd like to see all of that, the link to my Patreon and also to the content guide of all my Patreon content is down below in the pinned comment. And let's begin. Here we go. It's been some time. It's been some time without IU's palette. 안녕하세요. IU의 palette. 저는 MC. At least for me. For me. Maybe on her channel. 반갑습니다. The break hasn't been that long. 자, 여러분 어느새 2024년이 반이 훌쩍 but yeah, 지났어요. I haven't seen 믿어지십니까? Yeah, the last one, was it with Dio, I think? 저는 정말 믿어지지가 않는데요. 이제 났어요. 믿어지시 2024년이 반이 훌쩍 Yeah, guys, time 지났어요. is just 믿어지십니까? flying by. It's incredible. 저는 정말 믿어지지가 않는데요. 이제 2024년 저도 좀 바쁘게 막 지내고 있는데 그러면서도 틈틈이 감사한 분들께 은혜를 갚고 마음을 전하자라는 그런 저의 작은 really? 스스로와 한 약속들을 실천하면서 you don't have 살고 to worry 있습니다. About 자, it. 오늘도 we 그런 feel 분을 모셨어요. How much you're giving 제가 back. 이 지금까지 연예계 생활을 하면서 아주 큰 도움을 주신 분입니다. 한때 저의 기획사 사장님으로서 저를 대스타를 한번 만들어 보시겠다고 고군분투하시고 막 정말 열심히 저를 위해 애써주셨던 전 소속사 대표님 신준호 대표님을 모셨는데요. 아시는 분들은 다 와우. 전 소속사 대표님 신준호 대표 What was he here? Wow, so interesting. I didn't 아시는 분들은 다 아실 거예요. 제가 너무나 감사한 선배님 조정석 배우님을 모셨습니다. 안녕하세요. Yeah, guys. Unfortunately, I didn't know about this. It's all super new to me. 그러니까요. 잘 지냈죠? 제가 이제 I'm only familiar with him. 아, 그때 왜 계약했지? 아, 아직도 후회를 이렇게 이제 이름을 단 토크쇼도 제가 이렇게 하고 있고 그러니까. 다 대표님 덕분입니다. 아니요. 저야말로 우리 또 아이유 씨 덕분에 아이유의 팔레트를 또 이렇게 나오게 돼서 또 여러분께 인사를 드리고 너무너무 영광입니다. 아, 진짜 나오셔서 너무 감사드리고 아유. 오늘 어떤 일로 팔레트를 찾으셨나요? 아, 일단 제가 영화를 하나 찍었는데 근데 그 영화 홍보차 또 나왔어요. Maybe we should... 저는 여러분들을 목적지까지 안전하게 모셔다 드리겠습니다. 기장 한정미입니다. Pilot. It's called Pilot. 아니 저도 사실 그 예고... Seems like it's going to be a comedy, more of a comedy movie. And yeah, maybe we should actually check it out. Maybe we should watch it. 보고 왔는데요. On Patreon. Huh? What do you think? 예고편이 일단 굉장히 충격적이고 재밌던데 일단 예고편부터요. 그리고 지금 녹화 기준 벌써 예고편의 조회수가 1,600만 회를 넘었습니다. 와, 근데 정말? 반응이 아주 뜨거웠던데. 그러니까 어떤 영화인가요, 파일럿은? Let's see. 아, 재밌는 fun. 아니 저 영화가 사실 장르로 굳이 따지면 코미디죠. 코미디? 코미디이고 극 중에서 제가 이렇게 여장을 하셨던데요? 그렇죠. 여장을 해갖고 계속 여장을 하고 나오시는 건 아니죠? 그렇죠. 그런 건 아닌데 이제 그러면서 또 여러 가지 일어나는 해프닝들을 또 담은 이야기고 이제 그러면서 되게 곤란하고 난처한 상황들도 많이 겪게 되는.
네, 저런 식으로. 곤란하다, 곤란해. 그런 상황들이 되게 유쾌하고 되게 재미있게 펼쳐지는 영화예요. 네. 올해 그러면은 공연도 하시고. 그렇죠. 새 작도 이제 그쵸, 올해 드라마 했었죠. 맞아요. 영화도 하시고. 와. 야, 올해 아주 진짜 네. 팬분들은 너무 신나시겠어요. 저도 신이 납니다. 신이 나시는 경우가 아, 맞아요, 맞아요. 신이 건강이라든지 요즘 다 컨디션은 좋으시죠? 컨디션은 아주 좋고요. 이제 열심히 영화 파일럿 홍보하면서 또 이제 스크린에서 찾아뵈야죠. 그럼 파일럿 얘기는 저희가 또 차차 전 그 영화가 굉장히 궁금하거든요. 차차 또 이 얘기를 한번 풀어보고 좋습니다. 조정석 선배님과 저는 2013년도예요. 벌써. 맞아요. 2013년도. 10년이 넘은 그러니까. 진짜. So wait, was he, So yeah, unfortunately, even though I've been following IU for a very long time already, and I've heard so much of her music, I've heard just a lot. It's everything. It's been everything. K-dramas, music, movies, everything. I don't really know about much about this, like her transitioning from one entertainment company to another. What's the timeline? How long she's been in there? So she mentioned that he kind of failed to make her a superstar. So I guess that must be before Good Day. I guess that must be before her like switch of image from Mia, Lost Child, to like Marshmallow, Good Day, and stuff like that, when she started doing more cheerful and upbeat songs. So I guess maybe when she just was it before that? No, I don't think so. So maybe it was during the time when Lost Child was released. We'll see. Maybe they'll mention it. 있습니다. 맞아요. 그때 당시 너무 예전 일이긴 하지만 제 첫 인상이 기억나시나요? 완전히 기억나죠. 아, 그때 당시 너무. Where is that from? What is that? Is that a movie? 너무 예전 일이긴 하지만 제 첫 인상이 기억나시나요? Is that a movie? 완전히 기억나죠. 아, 진짜요? 아유 씨랑 이제 드라마를 한다고 이제 딱 했을 때 제 주위에서 엄청난 반응이 드라마. 있었어요. That's a drama. 욕도 okay. 먹었어. 조승우 씨한테. 아, 예. 알죠? 잘 말씀 들었어. 네가 도대체 뭔데? 네가 뭔데 아유랑? 야, 근데 10년이 지났는데 토시 하나도 안 틀리고 그대로 말씀을 하시네요. 그러니까 왜냐면 그게 너무 충격이 컸어. 정말 있었어. 그렇게 말씀하셨나 봐요. 부러운 건 사실 뭐 아이유 씨하고 드라마도 했고 나도 잘할 수 있는. 아니 그 얘기 몇 년째 지금 문자로 욕을 했어요. 누가 뭔데? 저한테 욕을 하더라고요. 어쨌든 그때부터 시작해서 우리가 이제 방송국에 처음 리딩할 때 만났을 네. 때 엘리베이터 앞에서 만나고. 기억나죠? 네, 기억이 그걸 하세요? 그럼 기억나죠. 그래서 같이 타고 올라가서 와. 같이 인사하고 그 방송이 6개월 정도 됐었어요. 맞아요. 근데 이제 촬영까지 따지면 거의 8개월이 넘는 그런 시간들이었는데 그 시간을 통틀어 내가 기억하는 아이유 씨는 정말 막내 동생 같은 느낌? 그리고 우리가 같이 촬영 씬이 한 씬이 비거나 아니면 중간에 이제 점심 먹을 시간이 있으면 같이 밥을 먹거나 네. 이제 그럴 때가 되게 많았는데 그럴 때 보면 되게 아주 푸짐하고 아주 맛있게 아주 맛깔나게 정말 먹음직스럽게 그때 정말 제가 먹성이 좋았죠. 진짜 나 그 모습을 잊지를 못해요. 제 인생에 그때 먹성 리즈 시절이거든요. 진짜 하루에 막 5개씩 먹고 맞아 와. 아직 그랬었어. 너무 모든 게 너무 맛있고 이유야 이거 다, 다 먹을 수 있어. 괜찮아? 먹을 수 있어. 아유 잘 먹는 진짜 잘 먹는다 이거야 이러면서 먹은 걸 진짜 맞아, 맞아. 좋아해줬는데 아 그걸 기억해 주시는 아 그거 기억 잊을 수 없어요 진짜. 저는 이제 그때 당시에도 오빠께 너무 감사한 일이 많았었고 왜냐면 저도 첫 주연작이었어요. 첫 주연작이었죠. 둘이 이제 둘 다 첫 주연작이어서 막 맞아. 의욕도 넘치고 뭐 맞아. 그런데 다른 드라마들이랑은 다르게 60신을 기본으로 이제 찍고 맞아. 많이 찍으면 세트 촬영 들어가면 100신도 넘게 그때는 장난 아니지. 그러니까 저는 분량도 너무 많고 어떻게 해야 될지 모르겠는 어려운 상황일 때마다 오빠께 항상 조언을 제가 구했거든요. 정말 귀찮게 많이 했었어요. 귀찮다니, 어우, 정말. 나 또한 처음으로 이제 주인공을 맡아서 하는데 상대 역이 아이유야. 막 이런 거에 대해서 굉장히 감사한 마음으로
그 촬영장에 항상 갔던 기억이 있거든요. 이거 오빠도 진짜 하실 그게 많은데 내가 얼마나 귀찮을까 하지만 너무 근데 또 그 잘 피드백을 너무 이렇게 네, 도움이 되게 이렇게 쏙쏙 주시니까 아니에요. 제가 진짜 염치불구하고 정말 많이 도움 요청을 했었던 기억이 있고 그 버릇을 못 고치고 최근에도 이제 영화 드림이라는 코미디 영화였고 처음이어서 부담이 너무 되고 어려운 신들이 많았거든요. 근데 이제 정말 죄송한데 오빠 그 편하실 때 혹시 요걸 한 번만 저에게 조언을 주실 수 있는지 해서 그 씬만 이렇게 찍어서 보냈었던 건데 그 다음 날 아침 꼭두 새벽에 이유야 이건 이런 버전이야 하면서 이거는 조금 더 내추럴한 버전 이거는 조금 더 그 말맛을 살리는 버전 해서 그걸 보내주신 거예요. 그래서 와 진짜 맞아요. 이 은혜를 내가 어떻게 갚나. 아니 저는 또 뭐에 놀랐냐면 사실 동료잖아요 어떻게 보면. 그쵸. 선후배를 떠나서 그 동료 배우한테 사실 그런 거 물어보는 것도 쉽지가 않거든. 근데 그런 자세와 그런 태도가 너무 멋있다고 생각이 들었어요. 진짜. 그래서 감사합니다. 어떻게 해서든 내가 도움이 되고 싶다. 그래갖고 그거를 계속 여자 목소리 하면서 내가 맞아요. 쇼 끝은 없는 거야. 내가 만들어가는 거야. 멋지지. 근데 쇼하고 자빠지잖아. 그 웃은 거야. 자 웃어. 호호호 호락 오빠 웃어. 웃으라고. 그 몇 가지 버전을 집에서 하고 저도 이제 일정이 있어서 샵을 가고 있었어요. 또 생각이 난 거예요. 차 안에서. 와우, so he kept, 것 같은데? 그래서 he kept thinking about it. 샵 가서도 또 생각이 나서. 와. 나이 먹으니까 근육이 약해져서 오래 웃기도 힘들어. 내가 동생이니까 말 편하게 할게. 이미지. 그거 어디서 나와? 감동과 눈물. 그거 어떻게 만들어져? 내러티브. 감동과 눈물. 그건 어떻게 만들어져? 내러티브. 이거 기한 정해져 있어. 자, 웃어. 호호호 호라고 오빠. 웃어 웃으라고. 마지막 버전은 음악이 잠깐 나올 거예요. 맞아요. 샵에서 나오는 거. 와, guys, if you if you if you if you keep thinking about it, it's not like so. I can imagine myself giving like really focusing on giving someone some kind of advice in case I actually know about that specific topic, and in case I feel like. I can be helpful, then yeah, I will really take my time and give the best advice that I can, right? But that's one thing. But to keep thinking about it, you know, to keep thinking about someone else's problem, someone else's question while you're going through your day and like throughout the day to keep giving them more and more and more advice, That's another level. That's 네, 그게, that really means that he 어떻게 보답을 해드리면 took it very seriously in 그 도움과 in a positive sense of this 그 word. 시간들에 대한 보상을 제가 어떻게 와우. 도대체 해드리면 될까요? 지금 이 자리가 약간 좀 그런 자리 아닌가요? 아 영화 홍보 정도로는 제가 나중에 그러면 나중에 유시 제가 문자 할게요. 정말 제가 어째 은혜는 꼭 갚는 타입이거든요. 지은아 이것 좀 도와라 이렇게 깽딱 보내주세요. 말씀만이라도 감사해요. 정말 꼭 네. 은혜 갚는 아이가 되도록 하겠습니다. 저희가 또 같이 이제 했었던 작품이 이순신이다 보니까 그 막 이렇게 이것저것 검색을 하면서 재밌었던 뭐 에피소드나 이런 거 없나 이렇게 찾아서 올라가다 보니까 한 영상이 있었어요. 이 영상 기억나시나요? 우리 배우님, 우리 배우님. Oh right, so that's the title, right? Funny, 이것저것 검색을 하면서 재밌었던 not funny. The best you 같이 이제 이순신 했었던 작품이 이순신이다 보니까 이순신 이렇게 찾아서 okay. 올라가다 보니까 이 영상 기억나세요? Okay, let's see. 우리 배우님 이렇게 하게 해줄 거야 진짜. 우리 배우님 하게 제발 좀 해줘라 부탁한다. 저 뭐야? 왜? 지금 아 기억나. 이거 우리가 짰나? 저 씬이 아마 대본에 아예 없는 씬이었어. 대본에 없었나? 대본에
대본에 아예 없는 아 그랬나? 대본에 아예 없는 장면인데 준호가 약간 겁쟁이 그런 그 캐릭터인 걸로 가가지고 저걸 했는데 그래서 저거는 완전히 둘 다 애드립이었어요. 많은 분들이 아직도 저 장면을 좋아해 주세요. Guys, now I kind of want to see that K-drama even though it's very long. 그렇죠. 이제 10년 전의 모습이잖아요. 정말 이유 씨 정말 진짜 오래됐다 우리. 진짜 오래된 거죠. 요 장면은 또 애드립이다 대본이다 또 말이 갈리는 그래요? 장면이에요. 한번 보고 갈게요. 기타 치는 싱어송라이터 한인 깼다. 기억나세요? 기억나. 진짜 한인께 했다니까. 이거 맞아. 내가 그때 트렌드를 좀. 진짜 매웠어. 막 군침이 돌아. 그러면 대표님 기타도 좀 쳐요? 진짜 매웠어. 진짜 매웠어. 아 이거는 진짜 매우셨던 거예요? 진짜 매웠어. 오케이 오케이 나, 여기까지. 나 귀 빨개지고 진짜. 나 진짜 신발아 이거. 참고 있는 거예요 저거 지금. 너 하는 거 봐. 귀가 진짜 빨개지고 계세요? 예예. 예. 진짜요? 이번에 잘하면 저때 내가 한번 들려줄게. 배가 고프신 상태로 오신 거죠? 아니, 원래 사실은 안 먹어도 되는데 매우니까. 아 매워서 드신 거구나. 이 집이 이거 응? 고추가 맛있네. 요거를 요게 애드립이었어. 저도 이게 진짜 터진 거다. 아 이게 저도 아면서 보다가 나이스 나이스 애드립이셨구나. 저는 이거는 보면서 긴감인가 하더라고요. 이게 애드립이었던 것 같기도 하고. 예예예예예예. 저도 마지막에 제가 웃는 모습을 보니까 이거는 애드립이었어요. It's better to go along with it. 고추가 많이 매웠나요? 진짜 진짜 나 진짜 깜짝 그 중간에 그럼 다시 할게요. 이러려다가 혹시 또 우리 그런 거 있잖아요. 예, 예, 예. 예스, 예스. 재밌는 게 나오는 게 more imagine. Yes. 그리고 저 때가 이제 실제 저 시장 안에 있던 국밥집에서 찍은 건데 막 그 거기 저희가 빌려서 찍는 거니까 대여해서 찍는 거니까 빨리 찍어야 되고 막 그랬었어. 그래서 아마 오빠가 감행을 하신 것 같습니다. 아, understand. 자, 오늘 두 가지 궁금증을 해결해 드렸습니다. 네. It's like that very famous scene. Probably you guys know, even if you haven't seen the original movie, maybe you've seen a video about it, like about improvised scenes in the movie. It's like that scene with Joker in Dark Knight. In case you haven't seen it but want to watch it, I won't really tell you what the scene was about, but I think you know what I mean. It's like should I say it? No. In case you get what I mean, yeah, it's kind of like that. That it was also improvised. What was the point in me saying that? Because if you saw a YouTube video about it, you would have instantly probably thought about it as well. So I just whatever, guys. 아 원래 또 애드립을 좀 많이 하시는 편이신가요? 저 애드립 잘 안 해요. 오 진짜. 원래 또 애드립을 좀 많이 하시는 저 애드립 잘해요. 오 진짜. I think 이것도 되게 많은 분들이 의외라고 생각하실 것 같아요. It can't be intentional, you know. You just kind of gotta let it happen, and you can't really control when it happens. 상황에 이제 뭘 좀 더 해봐라. 이어가게 자연스럽게 이어가게 되긴 하잖아요. 그러다가 나오는 것들이 방송에 가끔씩 좀 비춰져서 그래서 그런 거지. 그렇구나. 그러면 애드립에 대해서 그럼 뭐 자신이 있다거나 뭐 아니면 조금 부담스럽다거나 어떤 편이세요? 애드립 아무래도 부담스럽죠. 그러세요. 이것도 진짜 의외다. 뭔가 애드립을 가장 편하게 생각하실 것 같은 배우분들 중에 And actually I never knew that it was called ad-libbing in 눈길이 느껴지시진 않나요? In movies. You know like improvising in movies. 아무래도 워낙 it was called ad-libbing just like in music. 뭔가 조정석하면 항상 애드립으로 멋진 장면을 만들어내는 배우다라는 그게 감독님들도 다 생각이 있지 않으실까? 아, 근데 모르겠어요. 저랑 또 잘 아시는 감독님들은 또 제가 애드립 그렇게 많이 안 하는 거를 아실 거예요. 원래는 되게 딱 대본에 충실하시는 맞아요. 타입이셨고. 예. 오케이 guys, 새로... I came because there was really no point in what I said earlier. Okay, I came up with a way to say it without really spoiling it. So in the movie Dark Knight, when
the Joker is trying to blow something up. Okay, I'm gonna be vague. When he's trying to blow something up, and he presses, he's got this like remote control, and he presses on it, and it doesn't work. Like, it was an actual remote control that was supposed to blow something up on set. So the actual explosion was supposed to happen on set. It was a real explosion. It was not a CGI, right? So he was supposed to press the button, but he presses it and it doesn't work. And instead of like saying cut, or like the director saying cut and fixing the remote control and reshooting it, he just like went with it. He went with the confusion that he felt in the moment, and he was like all confused and pressing and looking in the direction where the explosion is supposed to happen, and keeps pressing, and then it explodes, and he's like, oh, startled, you know, and just keeps going. So that was the scene. It wasn't really, yeah, I don't think it was a spoiler in any way, because I was super vague. He could be exploding anything. But yeah, that was not supposed to happen. It was supposed to work just like boop, instantly. 제가 많이 so yeah. 맞아요. 오늘 되게 새로운 정보를 제가 많이 알아갑니다. 네. 자, 그러면 이제 약간 미뤄뒀던 네. 새 영화 네. 파일럿에 대한 얘기를 조금 해 볼까요? 그래 볼까요? 저희 봐 주세요. 꼭 봐 주십시오. 여장을 하게 되는 그 경로가 어떻게 된 건가요? 어떻게 보면 되게 스타 파일럿이에요. 대중분들도 꽤 많이 알아볼 정도로 스타 파일럿인데 잘리게 되죠. 아, 그래서 여자로 재취업을 하는? 재취업을 하는. 그러면은 여장을 하면서 좀 이번에 이렇게 신경 쓴 부분이라든지 배우들이 약간 눈이 좋잖아요, 보면. 그러니까 누구를 보고 약간 좀 그 사람의 특징이나 말투나 뭐 이런 것들을 잘 캐치하는 것들이 우리 직업의 약간 좀 특성이기도 한데, 이제 그런 부분들을 많이 이제 제가 관찰하고 또 그러면서 그런 걸 제 걸로 가져오려고 많이 노력을 했던 것 같아요. 아무래도 이제 우리 영화를 보시는 많은 분들은 제가 남자라는 걸 알고 보시니까 그게 되게 재미있게 동화되려면 그 안에서 제 주위 사람들이 저를 여자로 인정을 자연스럽게, 해야 되니까 그런 부분들에 있어서 아니 분장이라든가 뭐 화장, 뭐 가발 그리고 뭐 자세 뭐 이런 것들에 대해서 연구를 좀 많이 했던 것 같아요. 그러면 약간 좀 참고했다 이런 이런 스타일링을 좀 참고했다 뭐 이런 것도 있으실까요? 그 약간 내추럴 톤이라고 그랬나? 내추럴 화장. 내추럴 화장. 약간 한 듯 안 한 듯. 한 듯 안 한 듯. 꾸안꾸 느낌으로. 꾸안꾸. 그리고 막, 아니 내가 SNL에 출연한 적이 있어요. 네네네. 거기서 또 이제 가발을 쓰고 유튜버로 막 한 그 코너가 있었는데. 그때의 모습하고 이 모습하고 이렇게. 이렇게 짤을 붙여서 비교하는 짤도 봤는데 정말 아하. 제가 봐도 너무 다르긴 하더라고요. 그 정순이가 이렇게 정순이가 right. 어떻게 저렇게 될 수 있는 그러면 만약에 영화 속 일이 조정석 씨에게 실제로 일어나서 재취업을 하게 되신다면 이런 일을 하고 싶다 생각해 보신 적 있나요? 가수요. 가수요. 가수. 아이유 씨의 후배가. 아 저의 후배. 후배가. 크게 웃는데. 네가 좋아, 너무 좋아, 내 모든 걸 주고 싶어. 오, 나이스. 근데 사실 가수도 가수지만 그 안에서도 음악을 만들고 싶은 마음이 정말 큰 거 같아요. So a producer, maybe. 창작력이 있으시죠. 그거에 대한 마음이 제일 큰 거 같아요. 그 신곡들도 엄청 또 많이 들어보시는 거 같아요. 엄청. 따라가는 것 자체가 사실 쉽지 않는 거거든요. 많은 음악들을 다 들어보고 나의 그 취향에 이렇게 계속해서 업데이트가 있다는 거니까 왜 이 얘기를 꺼냈냐면 제가 그 올해 이제 초에 저도 앨범이 새로 나왔잖아요. 그렇죠. 그때 이제 성공개곡 러브 인 소울을 발매했을 때 맞아요, 맞아요. 가장 먼저 문자를 보내주신 분이 제가 제일 먼저였어요. 네. 그것도 진짜 장문의 문자를 맞아요, 맞아요. 그래서 아니 오빠도 정말 바쁘시고 이거 이 곡이 오늘 나왔는데 오늘 이렇게 바로 듣고 빨리 이렇게 장문의 피드백을 해주시는 게 너무 감사했고 그리고 막
이 곡의 그 감성을 너무 이렇게 잘 이해해 주신 것 같아서 그래서 막 감동적이다 이런 말씀을 해주셨거든요. 지금도 표정이 이렇게 이렇게 되잖아. 아, 나 진짜 슬픈 표정이 되셨어. 아유 신곡 나오는데 빨리 들어봐야지 하고서 듣고 가는데 와 진짜 멍하니 너무 진짜? 감동을 받았어. 와. 그러니까 노래도 이 너무 너무 좋지만 What about the MV? 이 노래를 어떻게 불러야 할지 고민을 되게 많이 했을 것 같은 느낌도 맞소. 들고 정말 5만 가지가 와 심장을 파고들더라고. 아, 대박이다. 이 기억이 나요. 그렇게 얘기하고 나서 멍하니 있다가 다시 한번 또 들었어요. 너무 또 좋은 거야. 정말 장문의 문자를 보내주셨어요. 앨범을 그렇게 내는 사람으로서 그런 그 피드백만큼 힘이 되는 게 없잖아요. 그 작곡가가 또 여기 이 친구가 아 그래요? 와, 네, 러브인솔 작곡가시고 오늘 여기 또 동환 기타 네, 네. 기타 쳐주신 오늘 기타리스트 분이 그 러브인솔 기타 쳐주신 또 기타리스트 분이고 정말 여기 엄청난 분들이 그러니까요. 그래서 우리의 항상 팔레트에 계시는 네. 이제 아 저는 유튜브를 통해서 많이 팔레트 보실 때 네. 아니 제가 작곡가가 너무 궁금한 거예요. 그래서 내가 기억해요. 그렇구나. 아 저 너무 너무 감사하지 않아 이럴 때 진짜 아유 제가 감사해요 진짜 너무 좋은 음악을 만들어 주셔서 이쯤에서 그럼 얘기가 나온 김에 네. 음악 얘기가 또 나온 김에 팔레트의 이제 메인 코너 yes. 같은 yeah. 시간입니다. 네. 컬러 스위치. 컬러 스위치. 그래서 다른 분들 하시는 거 좀 보셨나요? 네 봤어요. 같이 듀엣으로 하는 것도 봤고. 맞아요. 듀엣으로도 네. 많이 바꿔보려고. 슈가 씨랑 듀엣도 하고 예. 그것도 봤고. 맞습니다. 네. 저는 고민을 좀 많이 했는데요. 네. 발매하신 곡들이 또 많고 명곡들을 또 워낙 많이 하셨잖아요. 그 리메이크를. 그래서 제가 오빠 거를 이제 듣다가 아 진짜 이 노래 너무 좋아 이러면서 또 원곡도 한번 들어보다가 아 진짜 이 선배님들 노래 너무 좋아하면서 또 so 예전 노래들을 막 이렇게 제가 또 듣고 하면서 저는 그래서 고심 끝에 무려 네. 이게 스트리밍이 1억 스트리밍이 와우. 넘었다고 와우 진짜로? 네. That's really 그런 건 참 놀라워 That's really serious That's a big number 엄청 That's 가수들한테도 really cool. 진짜 yes. 막 되게 와 진짜 대단한 기록이다 이럴 정도로 근데 야, 리메이크곡으로 Yeah like 100 million streams is not a small song by any means 준비를 했고요 와우 메들리처럼 네. 제가 또 개인적으로 좋아하는 곡이기 또 해서 좋아 좋아 두 곡을 두 곡을 이제 메들리로 야. 한번 준비를 해봤습니다 저부터 네. 오케이. 하고 오케이. 오겠습니다 Let's go. 알겠습니다 Let's go. Let's go. 아시죠? 보셨으면은 예, 뭐, 컬러 스위치 하죠. 맞다. 귀여운 표정 해주시고 귀여운 표정 하죠. 네네. 자, 시작. 컬러 스위치. 컬러 스위치. 귀여웠어, 귀여웠어. All right. Obviously, it's gonna be my first time hearing both of these. 와우 guys come on it really sounds like her song it sounds like it could be her song easily if it, because the way she's singing is just so unique right her voice is so unique pretty much every song that she sings sounds like it could be hers or maybe it's also about the kind of song that she picks because I guess she's trying to pick the ones that she thinks she'll do a good job with So, yeah, this, don't you guys think that it sounds like it could be IU's song? 나 바라는 건 오직 하나 영원한 행복을 꿈꾸지만 화려하지 않아 Like from back in the day, I want to say, a little older, you know? Not the most recent albums. 걱정 마
언제나 이 순간을 잊지 않을게. 내 품에 안긴 너의 미소가 영원히 빛을 잃어가지 않게. Oh, nice. Oh, kind of the same vibe, similar vibe. Wow, she did such a great job. Just like I said, I haven't heard the songs, but I loved the way she sang them. Ah! Wow. Yes. 쉽지 않았어요. 쉽지 않았어요. 아이유 버전은 또 이렇네요. 이렇게. 너무 좋았어요. 아이유 마음에 드셨어요. 그럼요. 아이유 버전의 아이유. 그 아로아랑 좋아 좋아 어떨까 이런 들어봤는데 너무 좋네요. 아, 이게 그리고 또 찾아보니까 아로아 같은 경우는 또 제가 그 당시에 차트에 같이 있었더라고요. 그때 맞아. 아이유 조정석. 어, 맞아. 제가 그때 에잇이라는 곡을 와우. 내서 그걸로 와우. 얼마나 자랑을 했는데 내가 나 아이유랑 야 봐봐 이러면서 그래 저희가 그때 나란히 또 야. 순위를 또 함께 했었던 곡. But wait a second. Is this an OST? It must be an OST. It must be an OST. What is that? That looks... what is it? Hospital... Something? Playlist? OST Part 3. Let me see. 슬기로운 의사생활. Isa, that means doctor, right? Something. Yeah, maybe it's a hospital playlist OST. Maybe something else. 자랑을 했는데 내가 나 아이유랑 야 봐봐 이러면서. 그래 저희가 그때 나란히 또 순위를 또 함께 했었던 곡이기도 하더라고요. 그래서 이렇게 준비를 해봤습니다. 그때 그랬어. 그러면 이제 선배님께서는 어떤 곡을? 예예 저는 그때 감동을 받았던 Love Wins 그 All 우리 아이유 씨의 Love Wins All or Love Wins All 그 노래를 한번 드디어 듣나요? It's a big song. 너무 좋아서 딴 노래는 생각도 안 나요. It's a big song. 아니 이게 참 신곡인데 이렇게 커버를 해주시니까 진짜 너무 어려운 곡인데 yeah. 너무 어렵더라고요. Yeah. 그쵸, 이 노래 진짜 진짜. 아 혹시 그거 보셨어요? 어려워요. 아니 저기 또 찾아보니까 이슈가 또 많이 됐더라고요. 어떤 또 유튜버 분께서
선배님 목소리에 AI 버전으로 러브 인 소울을 올려서 아, 그게 진짜? 근데 너무 조정석이랑 너무 똑같다. 아 그거 예 그 봤어요. 보셨어요? 예. 야, 이게 유명세를 타서 결국에는 그 And finally, yeah, we get that. 아 본인이 봐도 비슷한 거 아세요? Real version. 기술이 indeed. 아, 애드립도 하던데 막 indeed, 그 제가 보니까 indeed, indeed, AI indeed. 기술이 도대체 어디까지 발전한 건지 그러니까 그거는 굉장히 놀랍더라고요. AI가 그 애드립까지 하는 거는 나는 굉장히 정말 현대 이 기술이 엄청 발전했구나. 아 그러면은 이번에 커버 준비하시면서 네. 그 AI 버전 커버도 조금 참고를 하셨나요? 참고를 했죠. 어. Actually. 근데 네. 저도 제 오빠 목소리 진짜 많이 들었잖아요. 네. 제가 들어도 진짜. 그럼 이거 조정석이다라고 생각하면 그냥 조정석이에요. 아 진짜 그렇게. 그러니까 저도 거의 뭐 선배님의 부모님께서 들으셔도 이거. 생각할 그러니까, 정도가 아닐까. 맞아, 연락이 많이 오더라고요. 아, 그러니까. 해명하기도 힘들었어요. 그래서 얘기는 못했죠. 그게 저도 봤더니 그게 아이유 씨 그 러브 윈 소울은 진짜 그 분께서 네. 그 커버를 해주셨더라고요. Yeah, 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 yeah. 아 AI가 아니고. 아, AI가 yeah, 아니고. just the voice 그 is AI. AI가 아닌 거고. 저는 그 AI라고 네. 아, 그 채널이 AI 채널. 기타를 치면서 아 그거는 AI가 아니다. 그거는 그분이 직접 직접 부르신 Yeah, the YouTuber sings. 어떻게 and then 박 구독 바, 구독자 구독 봤어요. 아 거기 예. 아 그 잘 읽으셨구나. 그쵸, 잘 읽었죠. 꼼꼼히 잘 읽으셨구나. 제가 대충 봐가지고 AI 대 AI 대 인간이 아니고 청계산. 아니 그거 추천도 해주셨다면서 대충, 아, 제가, 대충 아, 제가, 보셨구나. 죄송합니다. 예. 아 제가 죄송할 건 아니지만 근데 왜 저한테 어 제가 그 여기 죄송할 아, 그렇죠? 건 아니지만 예, 예. 어 댕이 리코즈님께도 아 제가 예. 아 그 영상은 AI 영상이 아니군요. 예, 아 그러면은 예 제가 정정하도록 네, 하겠습니다. 네 맞습니다. 예. 어쨌든 그 영상이 되게 저 조정석 씨와 목소리가 아주 비슷하다 이런 저희가 그러니까, 많았는데 진짜 조정석 씨가 부르는 러브 인 소울은 어떤 느낌일지도 네. 제가 기대를 담아서 오케이 잘해보겠습니다. 자 한번 들어보도록 하겠습니다. 네. Yeah, there's like two versions, I think you guys know. Total AI, total, complete AI, where AI takes care of the intonation and everything and all the details. Like, I guess you just give it the song and the references and everything and it does the thing. Or sometimes the person sings it, the person gives AI like a guide track and then AI puts... a program puts a tone over it, so the voice, the fake voice over it. His delivery, how his voice, at least to me, sounds like he's really telling the story. A very storytelling like voice. Wow, guys, I like how he goes powerfully, powerfully. Whoa, run on. Da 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 da. Lover. Wow. Now, I'm not afraid.
shall ever love. Love is all love, love is all love, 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 love. 천천히 너를 두 눈에 담아 한 번 더 편안히 웃어주렴. Guys, ski sounds really good. And gotta say this key, I think the key sounds very beautiful as well. Because some keys, if you sing the song in a different key or play the instrumental in a different key, sometimes, somehow, even though all the intervals remain the same, right? The intervals between like the chords and the main melody, somehow it just doesn't feel right. But here, it's great. It's great. And also, the way he's singing on some vowels, he reminds me of Lee Juk a little bit. Just like Lee Juk, a lot of connection and a lot of like, weight in his voice. Except these parts, where he goes light and tension. Again. Great job, man. Wow, yeah. He did so well, guys. Yeah. He did so well. 진짜 너무 좋다. 아, 어려워. 곡이 어려워요. 아니, 저는 사실 그 데니 레코즈님 그걸 듣고 데니 레코즈? 데니 레코즈. 아, 그분 데니 레코즈. 데니 레코즈 이름이 청계산 데니 레코즈. 아, 그 잘 By the way, 그분 데니 레코즈예요. 님 그걸 듣고 댕이 레코즈? 댕이 레코즈. 아, 그분 댕이 레코즈예요. 댕이 그 이름이 청계산 댕이 레코즈. 아, 그 잘 그 이름은 잘 모르겠어요. I didn't catch it. Are they calling YouTube YouTube or something else like NoTube? 그분이 I think because it's not televised, it's just her show. It's fine to call it YouTube, right? 분처럼 부르시지 않을까라고 저도 약간 은연중에 생각을 했는데 완전 다르네. 완전 다른 사람인 것 같아. 그렇죠. 다른 사람이니까 당연한 거지만. 그렇죠. 그 느낌이랑은 또 완전 진짜 또 조정석이 부른 느낌은 또 완전 다르다. 그분이 한 거는 아마 아이유 씨 원곡 키. 네네네. 일단 키가 다르니까. 아, 어떻게 근데 자세하게 저 원곡 키로 불러줬다는 거 저도 이렇게 가물가물한데. 그걸 들어보니까. 그냥 딱 아시겠다. 알겠더라고요. 예, 예. 제가 워낙에 아이유 씨 그런 좋아하니까. 그러면 일부러 조금 더 일부러요? 오리지널리티를 더 살리기 위해서 좀 그런 게 좀 있으셨나요? 아, 그분의 커버한 곡과 일부러 다르게 뭔가 뭐 이런 느낌은 아니었고 그냥 제 키에 맞게끔 느낌대로, 네, 느낌대로 이렇게 했더니 다른 사람이기 때문에 달랐다. 네네. 라이브 만족하셨어요? 저는 사실 이 노래를 너무 좋아하니까 떨리면서도 약간 좀 설레이는 그런 느낌도 있었어요. 여러모로 저한테도 너무 좋은 라이브였습니다. 행복하네요. 우리 아이유 씨가 또 이렇게 칭찬해 주세요. 스위치를 눌러주신 거죠? 네, 아, 여기 이게 버튼이었어요. 정확히 아시네요.
아니 근데 진짜 예나 지금이나 다른 얘기지만 제가 그때도 십몇 년 전에도 순신이 할 때도 계속 말씀드렸었던 기억이 나요. 오빠 어떡해 여기 볼에 그렇게 반짝반짝한 거 메이크업이신 거예요. 그렇죠. 어떻게 여기 광이 그렇게 있으세요? 했는데 딱 그 버튼을 딱 누르시더라고요. 그 광 관리는 어떻게 하시는 거예요? 광 관리 글쎄 광 관리 어떻게 그 만화처럼 만화에서 정말 윤희나는 어떤 것을 표현할 때 나오는 그 반짝 표시 있잖아요. 아니 그래서 그런가 우리 I also actually noticed that instantly. I was like, oh wow. Oh, wow. Wow, that's interesting. By the way, guys, quickly. Oh, sorry. Yeah, that's what I meant. Quickly going to restart the camera. Sorry about that. Alrighty, ready, ready. 따님이 그래요? 그렇게 내 광대를 이렇게 움켜지려고? 그럼 아 왜 그래? 막 좋아하고. 아기 입장에서도 뭔가 원래 애들은 이렇게 막 동그랗고 반짝거리는 거 좋아하잖아요. 구슬이라든지 버튼 꾹 눌러 싶어. 그러니까. 근데 여기가 이렇게 너무 이렇게 동그랗고 예쁘게 반짝반짝반짝 거리는 게 있으니까 만져보고 싶었나 보네. 그러니까. 아, 저 이 대단한 진짜 여전히 진짜 대단한 반짝임입니다. 참, 나 지금 좀 찍어야 되는 거 아니야? 아니. 진짜 아 진짜 이거는 돈 주고도 못 사는. 돈 주고도. 또 따님 이야기가 나와서. 네. 말인데요. 벌써 5살이 됐다고요. 5살이 됐어. 너무 예쁠. 아 최고야. 엄마 아빠 두 분이 다 너무 연기도 잘하시고 노래도 잘하시고 이러시니까 그런 어떤 유전자를 좀 받았나요? 와 물론 이제 부모 입장이 되보니까 뭐 그런 마음이 들긴 하는데 그렇게 연기를 해요. 연기를 해요? 노래도 아니고 연기를? 동화책에서 읽어주었던 그 이야기들 그걸 머릿속에 이제 기억을 해서 그러다가 뭐 저거 넌 왜 그랬어? 나는 이만저만 해서 뭐 이랬어. 혼자서 다 있는 거라고. 근데 잘해요. 어때요? 잘해요. 곧잘해. 진짜. 못한다고 할 수 없을 만큼. 참. 하여튼 그런 부분들은 좀 신기하고. 그러면은 얼굴은 어디를 그냥 저라고 생각하면 돼요. 진짜. 네. 지금의 제 모습이 아니라 저 어렸을 때 제 아기 때 얼굴이 그냥 그대로요. 아하. 어렸을 때 얘기가 나와서 또 좀 보니까요. 어렸을 때 이런 시를 쓰셨더라고요. A poem about what? 어렸을 때 이런 시를 쓰셨더라고요. 오. 뭔지 아시죠? 왕자병. 넌 생긴 것도 별로고 몸매도 그저 그런데 나랑 잘 어울리는 걸 보니까 공주가 틀림없고 공주가 틀림없고 이때부터 새작을 준비하신 건가요? 새작의 캐릭터를 이때부터 준비하신 건가요? 쑥스러운 뭐 아, 이게 몇 살 때 쓰신 시예요? 뭐 기억도 안 나요. 언제 초등학교 때? 중학교 중학교 막 그랬던 것 같아요. 너무 귀여운데. 예, 요즘에도 시라든지 뭐 곡이라든지 좀 쓰세요? Probably songs. 가끔씩 하고 있는 것 같아요. 가끔씩. 오늘 팔레트를 위해서 준비해 오신 시가 왕자병이라는 시 때문에 우리 제작진 분들이 또 아이유의 팔레트 나오는데 아이유 씨를 위한 시를 한번 적어 주시면 너무 좋을 것 같다 그래서. 한번 적어보고 오긴 했어요. 예. 적어보셨어요? 아니, 근데 이게 사실 너무 이렇게 좀 뭔가 재미있고 뭐 그런 시는 아닌 것 같아요. 아유 씨 콘서트 제가 얼마 전에 갔다 왔잖아요. 네네네. 서울 콘서트. 네. 그래서 느낀 내가 생각한 아유 씨의 모습과 그걸 이렇게 해갖고 적어본 건데 이거처럼 재미있진 않습니다. 제목은 아이유. 가을 하늘 아래 피어난 너의 은은한 목소리는 계절을 아름답게 물들여 하늘에 풍선을 날리듯 너의 목소리는 구름 위를 날아 향기로운 바람처럼 내 곁을 여지없이 스친구나. 방울방울 따뜻한 불빛이 무대 위 조명과 함께 너를 감싸고 어느새 너의 목소리는 고데기만한 나에게 위로가 되어 돌아오네. 너와 마이크의 달콤한 입맞춤은 내게 다시 없을 새로운 봄으로 다가와 마법처럼 너와 나 우리는 계절을 넘어 서로 닮아가는 한 페이지 한 페이지 천천히 읽어나가는 시집 같아.
그 마지막 장을 채워가며 이렇게 노래할 거야. 유에나 포레버 내 두 손을 놓지 마 안녕이란 말은 네버 그 누가 뭐라 해도 난 그댈 지킬게 그리고 은은한 소리길 따라 우리 다시 또 다른 꿈에서 만나자 이렇게 적어놨어. 네. 아니 그 아니 무슨 이렇게 작품을 써오셨어요? 아니요. 그 콘서트에서 제가 봤던 아이유 씨 무대도 무대지만 유엔아 분들의 그 이 합창 그 방울방울이 다 모여서 그 무대 위 조명과 아이유 씨를 감싸고 와, 있는 그 모습이 yes, yes. 너무 좋은 거예요. 와. 위로처럼 다가오는 그 느낌이 너무 좋아서 이렇게 그냥 그리고 가을에 데뷔하셨더라고요. 맞아요, 맞아요. 9월에. 그래서 가을. 와, guys, I'm so impressed. 아니 근데 진짜 무슨 이런 고퀄 요구한 건 아니잖아, 그렇지? 그냥 왕잡병 이런 거 생각해서 저희는 적다 보니까 이렇게. 세상에나 너무 감사합니다. 아유. 너무 감사하고 아니에요. 이거는 진짜 무슨 가사로 당장 써도 될 정도의 적은데요. 아유. 그래서 혹시나 이렇게 또 좀 What are you the lyrics? 네. 또 원하실까봐 21의 그 유엔하잖아요. 네네네. 그래서 저는 잠깐만 이게 여기서 들어본 것 같은데 할 때쯤 딱 마침 노래로 해주셔서 아 역시 센스 이렇게 했는데 마음에 들어요? 완전요. 야, 너무... 그리고 되게 공감각적인 표현이 엄청 많네요. 방울방울 막 그것과 그 조명과 뭐 목소리 이런 것들을 다 되게 공감각적으로 배치를 하셔가지고 제가 느꼈던 그거를 적어본 거예요. 너무 예쁘다. 너무 예쁜 시예요. 그때 너무 예뻤어요. 진짜? 와 근데 평상시에 되게 예쁜 생각을 많이 하시는 것 같아요. 부정적인 생각보단 더 좀 긍정적으로 생각하려고 하죠. 글 쓰는 거 보면은 어떤 그 사람의 안에 담긴 게 밖에 나오는 거잖아요. 그냥 표정이나 이렇게 행동하는 거랑은 다르게 진짜 뭘 담고 있는지가 나오는 거라고 생각하거든요. 근데 어떻게 이렇게 예쁜 말들이 계속 나올 수가 있을까? 기분 좋습니다. 우리 감사합니다. Guys, he's such a sweet person, guys, and also so talented, so thoughtful. 멋있음이 딱 있는 사람이거든 나한테는. 그리고 아까도 얘기했지만 막내 동생 같고 너무 항상 보면 보기 좋고 뭔가 오랜만에 연락이 닿아도 되게 기분 좋은 사람. 그러니까 그런 게 그냥 묻어나지 않았나. I'm becoming much more of a fan just through the show. 마무리까지 이렇게. 진짜로. 감사합니다. 언젠가 또 시간이 한참 지난 뒤에 오빠 또 저를 두고 시 한 편 써주세요 이랬을 때도 예쁜 말들만 나올 수 있게끔 제가 또 예쁘게 얼마나 더 예뻐지시려고 제가 잘 예쁘게 살겠습니다. 아유. 감사합니다. 이제 벌써 마무리할 클로징 아이유의 팔레트 진짜 꼭 한번 나와보고 싶은데 이렇게 나와서 너무 영광이었고요. 그리고 아까 아이유 씨가 말씀해 주신 것처럼 올해가 벌써 이렇게 어느덧 반이 다 지나갔어요. 남은 기간 동안은 더 운수 대통하시고 만사형통 무병장수 하시고 뭐 하여튼 Thank you, man. 예? 파일럿 얘기 그 얘기 하려고 했습니다. It's my you even in this you see even in this little like mistake that he forgot to promote the movie he was more focused on wishing well to the viewers 뭐 하여튼 rather than promoting the movie 파일럿 얘기 그 얘기 하려고 그랬어 의견 성급하셔 그 여름에 개봉하는 7월 31일 날 개봉하는 영화 파일럿 많이 사랑해 주십시오. 진짜 저는, 재밌죠? 진짜 재밌진 않고요. 에? 진짜 It's not? 진짜 재밌진 않고 진짜 재밌어요. 진짜 재밌을 것 같아요. 왜냐면은 이거 안 하고 있을 때 녹화 잠깐 끊겼을 때 그냥 그 사담으로 나눴는데 오빠가 되게 진짜 재밌다고 얘기를 하셔서 이건 진짜구나라고 제가 생각을 했거든요. 예. 진짜 재밌다고 합니다. 그걸 또 사담 얘기하면 네, 어쨌든 진짜 재밌습니다. Guys, we should watch it. I think this is going to be the next movie that we watch. Seriously. 하겠습니다. 고맙습니다. 자, 올 여름에는 파일럿과 함께 더 조정석과 함께 더 행복해지세요. 하나, 둘, 셋. 행복 버튼 빨싸. 행복 버튼 빨싸.
행복하세요. 완전 행복해. 완전 행복해. 감사합니다. 아유. 고생하셨습니다. 고생했습니다. Oh, he decided to paint with his finger. Oh, oh, he painted the sketch with. Wow. Wow, guys, amazing. Amazing. How can the show be so good, guys? Tell me. Wow. Yeah, every time I enjoy IU's palette so much. So, yes, I will try to find some time to also check out the newest IU palette with Yuko and someone else. Unfortunately, I'm forgetting the name. I'm sorry about that, because I know that Yuko and IU, they've known each other for such a long time. All right, they're on good terms. I think they're pretty good friends, and like, again, from Infinite Challenge, right? They had some interactions there, and later they performed together. So yeah, they know each other well. So I'm really curious to see how it's going to go. Also, knowing that Hyuko is a band, actually don't know how many members of the band is going to appear. But yeah, they're not very talkative. At least again on Infinite Challenge, they weren't really talkative in the beginning, so we'll see how it's going to go. But yeah, in any case, thank you all so much for watching, guys. Really hope you enjoyed this video, and catch you all in the next one. As always, take care, keep listening to great music, and supporting both Cho Jung-seok and IU, and love.